นี่คือต้นยางพาราที่เคยให้ผลผลิต แต่มื้อนี้มันกำลังยืนอยู่บนเส้นทางบางๆ ระหว่างรอดกับบ่รอด เปลือกที่ถูกทำลายคือสัญญาณของโลกที่ค่อยๆ ถูกกัดกินจากภายใน ผมตัดสินใจผ่าเอาเปลือกส่วนที่เสียหายออกทั้งหมด เพื่อหยุดการลุกลาม แม้มันจะเสี่ยง แต่นี่คือโอกาสเดียวที่เหลืออยู่ หลังจากนั้นผมก็ใช้ผลิตภัณฑ์สีชมพูอองตองนี่แหละครับ ทาตรงต้นยางพาราที่ผมถากไว้ สีสันสดใสกันเลยทีเดียวเชียวครับพี่น้องครับ แต่มันซ่อนอยู่ด้วยความหวังว่าจะซ่อยยับยั้งโรค และฟื้นฟูชีวิตต้นยางต้นนี้กลับมาอีกครั้งหนึ่ง จากนี้ไปบ่มีไผฮู้ผลลัพธ์ที่ชัดเจน แต่มันอาจฟื้นกลับมาแข็งแรง หรือมันอาจยืนต้นตุยแบบเงียบงันก็ได้ แต่ทุกการทดลองคือบทเรียนของเกษตรกร ถ้ามันรอด นี่ก็อาจจะเป็นอีกทางเลือกหนึ่งให้กับเกษตรกรชาวสวนยาง แต่ถ้ามันล้มเหลว อย่างน้อยๆ เฮาจะได้รู้ว่าบ่ควรเดินซ้ำเส้นทางเก่าครับ นี่บ่เพียงแค่ต้นไม้ แต่นี่คือการต่อสู้ของคนทำสวนกับสิ่งที่มองบ่เห็นที่มีชื่อว่าเชื้อราครับ